ค่ะ นมัสการเจ้าค่ะพระอาจารย์ เจริญพร ค่ะ พรพารวยเด้อค่ะอาจารย์เด้อ ทีมงานพรพารวยค่ะ ค่ะ เห็นพระอาจารย์วัดบ้านแอดมินนี่เนาะค่ะพี่น้องเนาะ เป็นวัดป่าค่ะพี่น้องค่ะ พระอาจารย์เพิ่นกำลังเฮ็ดกำลังสร้าง บัดนี้แอดก็เดินสายไปตั้งแต่สร้างทางอื่นจั่งซี้นะคะอาจารย์ บ่ค่อยได้อยู่บ้านเจ้าของ ครับ บัดนี้กลับมาบัดนี้เห็นเป็นวัดเป็นวาแล้ว เฮ็ดจั่งใด๋ค่อยที่ไปที่มานี่ พระอาจารย์ค่อยได้มาบูรณะใหม่ ครับ ก็แล้วก็ได้ข่าวว่าเป็นวัดเก่าอยู่แล้วแม่นบ่คะอาจารย์ หรือว่า แม่นจ้ะ ค่ะ เจริญพรญาติโยมสุผู้สุคนเนาะ วัดป่าโนนหินแห่นี่ที่แรกมันก็ เฮาก็บ่ฮู้ดอกว่ามันร้างมาแต่เถิง ค่ะ แต่ว่าตามที่อาตมาทำงานภายในอำเภอ ทำงานกองงานเลขา ก็สำรวจทุกปี สำรวจวัดภายในเขตตำบลเชียงแหวนี่มันมีทั้งหมด 15 วัด ค่ะ รวมวัดป่าโนนหินแห่นี่ แต่ว่าส่งชื่อสำรวจทุกปี มันก็ตกคำว่าร้างทุกปี อ๋อ ค่ะ เป็นวัดร้างทุกปี แล้วก็ทุกปีนี่เพิ่นก็สิมีตั้งรักษาการเจ้าอาวาสไว้ ค่ะ ตลอด ก็ตั้งมาหลายรุ่นแล้ว เจ้าค่ะ ก็ตั้งมาเรื่อยๆ ตั้งมาเรื่อยๆ เปลี่ยนผู้ใหม่ไปเรื่อย มันก็บ่ทันมีหยัง ค่ะ แต่ว่าก็มีว่ามีพระเขาเคยเข้ามาอยู่ มาหยังอยู่ มาสร้างอยู่ แต่ก็บ่แล้ว เพิ่นก็จาริกไปเรื่อย ค่ะ เพราะปีที่แล้ว ปี 2567 ทางคณะสงฆ์ โดยการดำริของพระเดชพระคุณหลวงพ่อพระครูอุดมกิจจาภรณ์ เจ้าคณะอำเภอ เพราะว่าปีเฮานี่ก็เลยว่า ค่ะ มันสร้างมาหลายแล้ว ตั้งมาหลายรุ่นแล้ว ยังไม่มีผู้ใดเข้ามาเฮ็ด เพิ่นก็เลยว่าให้ท่านอาจารย์มหาเด้อ เข้าไปอยู่ ค่ะ เข้าไปเฮ็ด สิตั้งให้เป็นรักษาการซะก่อน ค่ะ วันที่ 27 พฤษภา ค่ะ 2567 เพิ่นก็เลยตั้งรักษาการไว้ให้ ปีนั้นยังจำพรรษาอยู่บ้านสันมอน ตำบลเชียงแหวเฮาอยู่ ค่ะ ก็ พอเพิ่นตั้งรักษาการแล้วก็เลยว่า ดำริกับทางเจ้าคณะตำบลกับทางคณะสงฆ์ในเชียงแหวนี่แหละ ก็เลยว่าหลวงพ่อเพิ่นให้มาสร้าง ขอแรงคณะสงฆ์ ค่ะ กับคณะญาติโยมนี่แหละ เพราะว่าอาตมากับคนทางอื่นคือกัน คนมาแต่ไชยวาน ค่ะ ก็เพิ่งมาอยู่กุมภวาปีนี่ก็ได้ 2-3 ปีนี่แหละ ก็อยู่บ่ทันโดน ก็บ่ทันลึงแก่นผู้ใด บ่ทันฮู้จักคนหลายปานใด ค่ะ ก็เลยส่งข่าวให้เพิ่นส่งข่าวซอยกัน ค่ะ ว่าเฮาสิสร้างวัด ค่ะ สิยกวัดร้างขึ้นมา ตอนแรกก็ดำริกันแล้วก็เลยหาส่งข่าวกันไปทางไกลทางไกล ค่ะ ส่งไปทางเมืองนอกแหน่ ทางเมืองไทยเฮาแหน่ ผู้ใดมีลูกหลานทางใดสายทางใดก็ส่งไป ค่ะ วันนี้ขออนุญาตบาดข้ามแป๊บนึงค่ะอาจารย์ค่ะ วันนี้ชื่อเสียงเรียงนามของพระอาจารย์เลยค่ะ ลูกศิษย์ลูกหา เจริญพร อาตมาพระมหาวีรยุทธ วชิรธัมโม ค่ะ เลขานุการรองเจ้าคณะอำเภอกุมภวาปี ค่ะ รักษาการแทนเจ้าอาวาสวัดป่าโนนหินแห่ ค่ะ หลังจากนั้นก็เลยพอในพรรษา ก็เลยพากันเตรียมไม้ เตรียมหยัง พากันไปตัดไม้ตัดหยังไว้ เพราะว่าทุนเจ้าของบ่หลาย ค่ะ บ่มีทุน ทุนบ่หลาย ค่ะ ก็เลยพากันเลื่อยไม้เลื่อยหยังไว้ละ พอออกพรรษา ก่อนออกพรรษาก็พากันมาถาง วันที่ 20 กันยาก็พากันมาถางป่าถางหยังไว้ เตรียมสิเป็นป่า ตามที่เห็นละ ค่ะ ตามที่เคยเห็นมา ค่ะ ตะกี้ยังสิเป็นป่ารกร้าง เป็นหม่องถิ่มขยะแหน่ แล้วก็มีเป็นเนี่ย ป่าต้นสาบเสือมันสิหลาย ค่ะ สาบเสือแหน่ หมากเล็บแมว หมากหยังเอิ้น เป็นหนามๆดอก ค่ะ แต่หลายที่แน่ๆขี่รถผ่านนี่ฮกค่ะ พระอาจารย์ เลี้ยวเข้ามามืดตึ๊บพุ้นล่ะค่ะ ตะกี้ผ่านไปผ่านมาเพิ่นว่าเป็นวัดก็บ่เชื่อเด้ ค่ะ เพิ่นว่าเป็นมีวัด มีสิมีฐานสิมโบราณเพิ่นว่าอยู่นี่ ค่ะ ก็บ่เชื่อว่ามันสิเป็นวัด เพราะมันฮกซะเหลือเกิน ค่ะ ก็เลยเข้ามาเบิ่ง อ๋อ มันมีอยู่หม่องนี้ ก็เลยว่า เอ้า วันที่ 20 ก็เลยพากันมา ค่ะ มาถางป่าถางหยังนี่ล่ะ ค่ะ ก็แล้วก็เลย พอออกพรรษาเรียบร้อยแล้วก็เลยว่า อ่ะ ได้ฤกษ์งามยามดีแล้วก็เลย ยกเสา ยกเครื่อง ยกทุกแนวออกมา ค่ะ มาประกอบอยู่พี้ ค่ะ ว่ามันบ่มีไฟ บ่มีน้ำ บ่มีหยัง ค่ะ ก็เลยเฮ็ดเป็นกุฏิไม้ไว้ซะก่อนทีแรก ว่ามันง่าย ค่ะ คันเฮ็ดกุฏิปูนมันก็หาน้ำยาก ค่ะ สิมาผสมปูน ก็เลยเอาเฮ็ดง่ายๆ แล้วก่อนพอได้อยู่ ก็เฮ็ดประมาณ 2 เดือน ก็ได้กุฏิขึ้นมา พอแล้วก็เลย หลังจากนั้นก็ ปู่ย่าเพิ่นอยากมาคุยนำติอาจารย์ พอแล้ว บ่มีหยังแล้ว ขออนุญาตก่อนเด้อปู่ ลืมขอก็ได้ ค่ะ ขออนุญาตวัดครับ แต่ว่าพรก็จุดขอขมาเพิ่น ขออนุญาตเพิ่นอยู่ค่ะอาจารย์ ลืมบอกเพิ่นก็ได้ ค่ะ ตะกี้ก็เป็นที่รกร้างคือเห็นนี่แหละ มันก็ คันสิเว้าเรื่อง มีหยังดลจิตดลใจบ่อาจารย์ ที่ว่าต้องมาสร้างตรงนี้เพิ่มขึ้นมาอีก มี ก็สิถามว่ามันก็มีบ่ ก็มีอยู่ แต่ว่าส่วนหนึ่งมันคือเมื่อเฮาได้รับหน้าที่ตรงนี้แล้ว อ๋อ ทางผู้ใหญ่เพิ่นสั่งมา ค่ะ ผู้ใหญ่ ผู้บังคับบัญชาเพิ่นสั่งมาก็ ค่ะ ต้องเฮ็ดซะก่อน ถามว่าสิมีบ่ มันก็มีอยู่ แต่เฮาบ่ปรารภถึงเรื่องนั้นดีกว่า อ๋อ ค่ะ เฮาเอาไว้ทางในเนาะอาจารย์เนาะ ค่ะ ไว้ทางใน เฮาบ่บอกถึงตรงนั้นดีกว่า ค่ะ เอาว่า เดี๋ยวสิว่านั่นโน่นนี่นั่นอีกเนาะอาจารย์เนาะ เอาว่ามันเป็นคำสั่งของเพิ่นมา เฮาก็เลย ค่ะ มาปฏิบัติตามหน้าที่ของเฮาซื่อๆ ซะ ค่ะ ค่ะ ตรงนี้คือเข้าใจจังซี่ซะ ค่ะ เจ้าค่ะ ค่ะ ตอนนี้ทางต่อไปนี่ก็คือสิได้ยินข่าวว่าสิวางศิลาฤกษ์เฮ็ดศาลาบ่คะอาจารย์ ก็เจริญพร ก็ตามที่ตกลงคุยกันไว้ ก็คุยกันคร่าวๆ ไว้ ค่ะ ทีแรกว่าสิเฮ็ดปลายปีนี้ ค่ะ ก็เลยว่ามันมีเหตุซะก่อน ก็เลยว่ามันยังบ่ทันพร้อมเนาะ ค่ะ หลายสิ่งหลายอย่าง หลายเหตุหลายปัจจัย ก็เลยว่าเฮาหาเจ้าภาพซะก่อนเดี๋ยวนี้ ค่ะ ว่าไปทางใดหาเจ้าภาพไว้ซะก่อน เพื่อว่าเฮาสิได้มีเจ้าภาพเจ้าศรัทธามาซอย ค่ะ ก็เลยว่าเอาเป็นต้นปีหน้า ต้นปีหน้าเนาะอาจารย์เนาะ ปีหน้า ค่ะ อันนี้ก็ ว่าสิเฮ็ดใส่บุญเดือน 3 บุญเดือน 4 ปีหน้าเนาะอาจารย์เนาะ จ้ะ ก็ถ้าผู้ใดอยากเป็นเจ้าภาพตอนนี้ก็ยังมีเวลาตั้งตัวเนาะอาจารย์เนาะ จ้ะ มีเวลารวบรวมจตุปัจจัยเนาะค่ะ เพื่อที่สิมาวางศิลาฤกษ์ศาลาการเปรียญบ่คะอาจารย์ จ้ะ ก็ว่าสินี่ละ ตรงข้างหลังเข้าไปนี่ มันเป็นบริเวณเป็นเดิ่นกว้างอยู่ตรงนี้ ค่ะ ก็สิเอาใส่ตรงนี้แหละ ค่ะ เป็นศาลา ตามความคิด แต่บ่มีหยังเปลี่ยนแปลง แต่ว่าก็อยากได้ตรงนี้แหละ เพราะว่ามันสิเหมาะสม ค่ะ เพราะว่ามันสิบ่ได้ คือสิให้เหลือบริเวณข้างหน้ามันไว้ที่ให้หลายที่สุด ค่ะ ให้เหลือพื้นที่ว่าง ค่ะ เฮาสิจัดระเบียบให้อยู่ข้างหลัง ค่ะ ซะก่อน มันสิจัดง่าย มันสิ ค่ะ ต่อไปผู้มาอยู่ทีหลัง ค่ะ เว้าง่ายๆ เนาะ สมมุติ ค่ะ หมดเจ้าของไปแล้วจังซี้ หรือบ่ได้อยู่ไปแล้ว ผู้มาอยู่ทีหลัง เพิ่นสิสร้างง่ายต่อไป มันสิจัดระเบียบง่ายบัดนี้ ค่ะ ถ้าเฮ็ดเป็นระเบียบไว้แต่ทีแรกเนาะค่ะ อาจารย์เนาะ แม่น เฮาจัดระเบียบมันไว้ซะก่อน ค่ะ บัดนี้ตามที่อันนี้ก็ด้วยความเชื่อเนาะอาจารย์เนาะ จ้ะ ปกตินี่ถ้าไปตามที่ไปเฮ็ดข่าว หรือว่าเฮ็ดลงพื้นที่หลายๆ พื้นที่นี่ ถ้าสำคัญนี่วัดใหม่ๆ นี่ ตั้งจิตอธิษฐานเอาเด้อพี่น้อง บ่รู้ว่าเข้าใจผิดหรือเข้าใจถูกก็บ่จักเด้อ อันนี้ค่ะ ก็คือความเชื่อความศรัทธาเนาะค่ะ ถ้าเฮาตั้งจิตตั้งใจว่าอยากมาเป็นเจ้าภาพ ขอรางวัลใหญ่ก็ได้รางวัลใหญ่เนี่ยอาจารย์ อันนี้มันแล้วแต่บุญพาวาสนาไผมันบ่ค่ะ วัดแต่ละวัดที่ภูมิเพิ่นอยากเฮ็ดอยากสร้าง สิมักมีเจ้าภาพใหญ่จังซี่นะคะอาจารย์ อันนี้เพิ่นว่าปุพเพกตปุญญตา ค่ะ บุญได้สร้างร่วมกันมา เพิ่นว่าทุกสิ่งทุกอย่างในศาสนา เพิ่นว่าไว้บ่มีเหตุบังเอิญ ค่ะ ทุกสิ่งล้วนแต่มีเหตุเกิดขึ้น เมื่อมีเหตุเกิดขึ้น จั่งมีผลเกิดขึ้น การที่เฮาสิได้พ้อกันในมื้อนี้ก็บ่แม่นเรื่องบังเอิญ เจ้าค่ะอาจารย์ บ่แม่นว่าสิย่างเข้ามาสิมาพ้อกันโลด ค่ะ คือมันถูกกำหนดไปแล้ว ค่ะ ว่าสิได้มาพ้อกันจังซี่ สำหรับผู้ที่คิดว่า เอ้ย มันสิแม่นอยู่บ่ว่าซั่น ค่ะ ก็บ่เป็นหยัง แต่ว่าขอให้คิดแต่ว่ามันบ่มีเรื่องบังเอิญ ค่ะ เกิดขึ้นในโลกนี้ ทุกสิ่งทุกอย่างมีเหตุมีผล ค่ะ จั่งสิได้มาพ้อกัน ค่ะ ก็คือขับรถผ่านนี่อาจารย์สิเป็นปีแล้วเด้ จ้ะ ว่าสิแวะก็บ่ได้แวะ ว่าสิแวะก็บ่ได้แวะจักเทื่อ อาจารย์ มันเป็นจั่งใดวะ ขนาดบ้านเจ้าของแท้ๆ เคยมาอยู่ แต่ว่าหั่น ตอนนี้กำลังไปสร้างลานธรรมอยู่ทางโพนพิสัยอาจารย์ ครับ ก็เลยมื้อนี้ว่าจังได๋ก็ส่วนใช้นำโชคเพิ่นป้าพาเข้าไปกราบพระอาจารย์เนี่ย อยากเห็นเพิ่นบ่ เพิ่นมาอยู่แต่โดนแล้วก็บ่ได้ไปเห็นเพิ่นจักเทื่อว่าซั่นอาจารย์ ก็ถ้าอิหยังบ่มีแนวผิดพลาดก็คือใส่เดือน 3 เนาะค่ะอาจารย์เนาะ ปีใหม่แล้วเนาะ ค่ะ ผู้ใดอยากเป็นเจ้าภาพเจ้าศรัทธาเด้อค่ะพี่น้องเด้อ สร้างน้ำบ่อก่อศาลาไปนำกันค่ะพี่น้องค่ะ วัดกำลังบูรณะใหม่เนาะค่ะอาจารย์ ค่ะ กราบขอโทษขออภัยค่ะพี่น้องค่ะ บูรณะใหม่เนาะค่ะ ซึ่งเป็นวัดเก่า แต่ว่าบ่รู้ว่าเก่าจักปีแล้วเนาะอาจารย์เนาะ เฮาก็ บ่สามารถสืบทราบได้ ค่ะ เพราะว่าเพิ่นว่าตามที่ได้ยินมา เพิ่นว่ามันเป็นบ้านเก่าบ้านแก่ซะอยู่นี่ ค่ะ เป็นบ้านเนี่ย บ้านโนนหินแห่ ค่ะ ตามเพิ่นว่าเนาะ มันพอดีมีเกี่ยวกับโรคภัยกับเกี่ยวกับหยังแหละ เพิ่นว่ามันก็แตกกันไป ค่ะ บางส่วนก็ไปทาง ออกไปทางบ้านเสียบ บางส่วนก็ไปทางดงเรืองซี้ พวกนี้ก็เลยเป็นหมู่บ้านร้าง วัดก็เลยร้าง สมัยก่อนเนาะอาจารย์เนาะ ค่ะ วันนี้สำหรับ FC แฟนช่องเนาะค่ะ อยากมาขอพรเนาะค่ะ หรืออยากมาพบมาพ้อกับอาจารย์เพิ่นโดยตรง เดี๋ยวแอดสิขึ้นที่อยู่ให้เด้อค่ะพี่น้องเด้อ สำหรับเจ้าภาพเจ้าศรัทธา อาจอยากเป็นเจ้าภาพใหญ่ใจสปอร์ตจังซี้เนาะค่ะพี่น้องค่ะ มาร่วมเฮ็ดร่วมสร้าง หรือว่าร่วมตามกำลังศรัทธา อยากซอยพระอาจารย์เพิ่นสร้างวัดไปนำกันก็มาได้เนาะค่ะอาจารย์เนาะค่ะ ครับ ก็ขอเจริญพรแล้วก็อนุโมทนาบุญกับญาติโยมทั้งที่กำลังรับชมตอนนี้ หรือว่าสิรับชมภายหน้า สำหรับท่านที่มีจิตศรัทธาที่สิร่วม อยากร่วมทำบุญในการบูรณะวัดป่าโนนหินแห่แห่งนี้ จากที่มันเป็นวัดร้างอยู่ตอนนี้ สิได้ยกสถานะเป็นวัดที่มีพระภิกษุจำพรรษา คือกลับเป็นวัดปกติได้ เฮาสามารถทำธุรกรรม ทำเกี่ยวกับหยัง เกี่ยวกับทางกฎหมายได้ ให้มันถูกต้องตามกฎหมาย ค่ะ ก็ขออนุโมทนาแล้วก็เจริญพร ขอกล่าวอำนาจของคุณงามความดีแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์พระปัจเจกพุทธเจ้า องค์พระธรรม องค์พระสงฆ์ พระอริยสงฆ์สาวกทุกๆพระองค์ ขอจงบันดาลอำนวยอวยพรให้แก่พ่อญาติแม่โยมทั้งหลาย ปรารถนาสิ่งใด คิดสิ่งใด เป็นสิ่งที่ชอบประกอบด้วยธรรม ขอสิ่งนั้น ขอจงพลันสำเร็จ จงพลันสำเร็จทุกสิ่งทุกอย่าง เจริญพร สาธุ